นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้า ขอน้อมไหว้แด่พระธรรม ขอน้อมไหว้แด่พระสงฆ์ กราบนมัสการท่านพระครูภาวนากิจจาธร พระเถรานุเถระ เพื่อนสหธรรมิกทุกท่านทุกองค์ แล้วก็เจริญสุขเจริญธรรมมายังคณะขันนำขันเมือง ขันบ้าน ตลอดฮอดอุปสกอุปสิกา มาร่วมในบุญครั้งนี้ทุกท่านทุกคน เอาเจริญ ต่อไปก็ตั้งใจฟังกันด้วยความเคารพเนาะ บ่นบก็ได้ ดังที่เฮาเห็นกันมื้อนี้ก็คือ อยู่ที่สำนักสงฆ์ แม่นหยังเกาะ สุวรรณคีรี โอ้ ดงภูคำ คีรีก็แปลว่าป่า แปลว่าดง สุวรรณคำ งาม โอ้ คักอยู่เลยเนาะ อันนั้นก็ม่วนและซื่อ ไปฮับยาทานไปได้ พระเดชพระคุณประธานทองดำ เจ้าคณะเมืองไชภูทองเพิ่นมาถึงแล้ว จัดที่ให้เพิ่น เพิ่นนั่งเด้อ ประธานเพิ่นมาฮอด มหาเถระองค์ใหญ่สำคัญอีกองค์หนึ่ง บัดนี้ กะดังที่เฮาฮู้กันเนาะ สำนักสงฆ์กะเป็นเบื้องต้น บ้านเฮาก็นิยมคำว่ามอบใหม่เนี่ย มักเป็นสำนักสงฆ์โลด บางบ่อนก็ว่าที่พักสงฆ์ อันนั้นก็หลุดลงไปกว่าสำนักสงฆ์ คำว่าที่พักนะ อยู่นี่คือจั่งว่าอยู่หั่นก็แม่น ตอนนั้นสิได้ยุบบ่มื้อหน้านะ ถ้าสิมาเฮ็ดตัวนี้เลยเนาะ ซั่นมันสิเป็นสองวัดอีกเด้อนะ มาเฮ็ดอยู่นี่เป็นสำนักสงฆ์แล้วบาดนี้ ต่อไปก็สิยกฐานะขึ้นเป็นวัด ก็สิขออนุญาตสร้างวัดตามขั้นตอนทางกฎหมายเพิ่น แต่เบื้องต้นก็มอบเป็นธรณีสงฆ์ เป็นสำนักสงฆ์ไปก่อน แต่ความมุ่งหมายก็เพื่ออยากสร้างวัดนั่นแหละ เพราะว่าบ้านดงภูคำหรือคำภู หลงอยู่เรื่อย แล้วว่าคำภู ภูคำ บอกกับหน้ากับหลังอยู่นี่ คำ ฮะ ภูคำเนาะ ดงภูคำนี่ยังบ่ทันมีวัด ก็เลยสิมาสร้างอยู่นี่เป็นวัด แล้วก็ไกลวัด ไกลบ้านจักหน่อย แล้วก็บิดว่าดินว่าคือว่าบ้านไผ่มอบให้บ่ เป็นคุ้มบ้านไผ่ เพิ่นแยกบ้าน มันเป็นคุ้ม มันเป็นดงภูคำเนาะ อันนั้นน่ะก็ถือว่าสิเป็นวัดป่า เป็นสำนักปฏิบัติธรรม เป็นวัดใหญ่เติบเลยนี่ 7 กว่า 7 จุดกว่า 7.2 บ่ เฮกตาร์ ฮะ 7.8 เฮกตาร์ ถือว่าเป็นวัดใหญ่นะ แล้วก็ให้เป็นวัดป่า เป็นสำนักปฏิบัติธรรมเลย ดังที่ท่านแก้วอุดรเพิ่นกล่าวเปิดเมื่อกี้นี้ ให้ปักกกแฮกโลด ให้เป็นสำนักปฏิบัติธรรมเลยเนาะ แต่ว่าไทบ้านเพิ่นสิบ่ขึ้นฮอดบ่บัดนี้ โอ้ย บ่ได้ม่วนแล้ว บ่สิว่าแหละ บ่ได้ครบ บ่ได้งาน บ่ม่วนแล้ว สิว่าซั่นบ่ เสียดายบ่ ย้านบ่ได้เอามาลำลวงมาลง อยากม่วนก็ม่วน พุ้น เดี๋ยวโรงเรียนกลางบ้านพุ้น บุญต่างหากซะ แต่อันนี้มันเป็นสำนักปฏิบัติธรรม ปักกกแฮกไปเลยนะ เรื่องม่วน เรื่องกิน เรื่องอันอบายมุขเหล่านั้น มันไปอยู่ไสมันก็ได้ดอก หรือว่าวัดบ้านไผ่เพิ่นงานเอาลำเรื่องมาก็ไปเบิ่ง อยู่นี่ให้ปฏิบัติธรรม ปฏิบัติกรรมฐาน อยู่ปริวาสกรรม นี่มันเป็นจั่งซี้ไปตลอด เหมาะสมที่สุดมันห่างบ้านเนาะ ห่างบ้านเกือบ 2 กิโลพุ้นละว่านี่นะ แต่ก็ดีเว้ย มันไกลนะ หากคันมันพัฒนาถนนหนทางมาดี มีไฟฟ้ามา จักหน่อยเพิ่นก็ขยับมาอยู่นำเบิดเลยนี่นะ ซองเบิ่งโลด ประมาณ 10 ปี มันสิอ้อมฮอดวัดพุ้นนะ เฮือนคนนะ บ่แม่นวัดนะ บ่แม่นวัดไปอยู่ในกลางบ้าน ในวัดแต่ละวัดผ่านมานะ บ้านมาอยู่นำวัด อยู่ไปอยู่ไป สุดท้ายวัดอยู่กลางบ้านคือเก่า เห็นบ่ว่าโอมาอาตมาเนี่ย กลางเมืองนี่ มันกลางบ้าน กลางเมืองเลยเดี๋ยวนี้นะ ป๊าด ต้องไปเบิ่งบ้านทางเทิงจนจะฮอดบึงหวะนะ ตะกี้ย้าน ไปอยู่ใหม่ๆ ย้านผีพุ้นแหล้วนะ มันเป็นป่า เดี๋ยวนี้เลยกลายเป็นเมืองไปเลย นี่เห็นบ่ นั่นแหละ แต่ว่ามันเจริญไปเมื่อหน้า มันเป็นอย่างนั้น แต่ว่าสิ่งหนึ่ง เวลามันน้อย ก็สิบ่ได้เว้าดอก อันความสำคัญของวัดเฮาก็ฮู้อยู่แล้ว มันเป็นบ่อนอยู่ของพระสงฆ์ เป็นบ่อนบำเพ็ญศาสนกิจนะ บ่อนทำบุญทำทานของญาติโยม เป็นบ่อนพักสงฆ์ปฏิบัติ อันน่ะ ศีลปฏิบัติธรรมของพระเพิ่น ก็ต้องมีบ่อนอยู่ต่างหาก เป็นวัดเป็นวา เป็นศูนย์รวมน้ำใจ ศูนย์รวมความสามัคคี บ่อนอนุรักษ์ไว้ซึ่งฮีตคองประเพณีวัฒนธรรมมันดีงาม แล้วก็อยู่ในวัดเฮานี่แหละ โดยเฉพาะก็เป็นบ่อนเผยแผ่ศีลธรรมคำสั่งสอนของพระพุทธเจ้า เนี่ย ยึดหลักตัวนี้เอาไว้ นี่ก็เฮาต้องสามัคคีกันเด้อ บ่ให้นิ่งว่าบ้านนั่นบ้านนี่ เฮาเป็นชาวพุทธนำกันเบิด มื้อก่อนเนี่ยท่านเว้าอยู่บ้านหนองเดิ่นนะว่า เฮาอย่าไปยึดติดในวัดนั่นวัดนี่ อาจารย์นั่นอาจารย์นี่ ในบุคคลนั่นบุคคลนี่ คือว่าเป็นวัดของเฮาเป็นชาวพุทธทั้งนั้น บ่แม่นว่า โอ้ ศรัทธาแต่อาจารย์นี่ขนไปให้ จนบ่มีบ่อนสิสร้างวัด กายไปจักเท่าใดวัดฮอดบ่แว่ แม่นบ่แม่น กายไปบ้านนั่น โอ้ เห็นเสาสีฟ้าเพิ่นสร้างอีหยังน้อนี่ แว่เข้าไป โอ้ย วัดเฮ็ดหยังยะทานเนี่ยพอ ว่ากำลังสร้างกุฏิ ว่าข้าน้อยขอโมนำ บ่แม่นมีแต่อาจารย์นี่ อาจารย์หยังก็ชื่อเพิ่นในวัดนี่ ฮะ ลืมด้วย ศรีพรใช่บ่ ศรัทธาอาจารย์ศรีพรหอบมาวัดใกล้ ยังกายมาเบิดบ่ได้สน หัวมาแต่ศรีพรผู้เดียวนะ วัดใดก็เป็นวัดพุทธคือกันเบิด ส่งเสริมชุกยู้บำรุงพระศาสนา มันต้องในนั้น ยิ่งผู้มีก็เจือจานไปบ้านนอกคอกนาเขา บ่ห่มบ่กุ้มบ่แล้วบ่ทั่วก็ไปซอยกันสร้าง คันว่าเรื่องการสร้างศาสนวัตถุอะนะ มันต้องในนั้น โอ้ วัดนี้ยังบ่มีหรือเพิ่นขาดเหลือบ่พอหยังไปถามเพิ่น นี่ เพิ่นต้องการอิหยังทางวัด ไปซอยเพิ่น ผู้มีกำลังทรัพย์ก็ซอยกัน นี่นะ มันจั่งแม่นเด้ แม่นไปแต่บ่อนไปแล้ว คือฝนตกบ่ทั่วฟ้า คือเพิ่นเว้าเลยเนาะ แต่มันบ้านพุทธ เมืองพุทธอันเดียวกันเบิด วัดพุทธบริษัทอันเดียวกันเบิดนะ บาดนี้ แต่ข้อสำคัญก็คือว่าอย่ามีความแตกแยก อย่าให้ขัดแย้งกัน คือว่ามาแล้วอย่าโยนพุ้นโยนพี้ ถิ่มว่าวัดนั่นบ้านนี่ บ้านเจ้าบ้านข้อย มีศรัทธาแล้วมา มีงานมาช่วยกัน บ้านนี่จัดก็มา บ้านไผ่ บ้านนาเตยอ้อมข้างก็มาซอย บ้านไผ่นาเตยเพิ่นจัดงาน บ้านเฮาก็ไปซอยกัน นี่นั่นมันจั่งแม่นเด้อ แม่นไปนิ่งกันนะ จั่งว่าอาตมาตั้งวัดขึ้นมา อาตมาบ่ให้ค้ำเป็นหน่วย อยู่วัดอาตมาบ่เฮ็ดนะ เขายังให้เฮ็ดบ่เฮ็ด อยู่ออกมาอาตมา อย่าเฮ็ดมื้อนี้หน่วยนั่น มื้ออื่นหน่วยนี้บ่เฮ็ด หรืออาทิตย์นี้นั่นบ่เฮ็ด ไผมีศรัทธาแล้วมานะ บ่ต้องบังคับกันว่าต้องให้มีหน่วยนั่นหน่วยนี้ ไผมีศรัทธาแล้วมา นี่ แบบนั้น ให้มาโดยศรัทธา บ่แม่นมาโดยการบังคับ นะ แบบนั้น หรือบ่เก็บเงินเก็บคำกัน เฮือนละเท่านั้นเท่านี้มาค้ำ บ่ต้อง ไผมีศรัทธาแล้วมาโมเองนะ แบบนั้นก็บ่ เก็บเงินเฮือนละก็บ่ให้เฮ็ด มาค้ำพาว่าแบก คันพากันมา มันก็พออยู่พอฉันอยู่ดอกนะ แบบนั้นต่างคนต่างมา มันก็ได้อยู่ บิณฑบาตฉันก็ได้อยู่ นี่ แบบนี้ธรรมะอันหนึ่งที่ท่านอยากเอาเว้าให้ฟังเรื่องความเจริญหรือความเสื่อมของอุปสมบทนี่ พระพุทธเจ้าทรงตรัสไว้ในพระสูตรหนึ่งนี่ มีอยู่ในปราภวสูตรนี่ เอาเรื่องความเจริญซะเนาะ ความเสื่อมก็อาตมาเคยเว้าอยู่ แต่ว่าความเจริญของอุปสมบทนี่ ความบ่เสื่อมของอุปสมบทนี่นะ มีอยู่เจ็ดข้อที่ว่ามันไวๆเนี่ย เพราะว่าเวลามันน้อย อันนี้มันมีปัญหาอยู่คุมื้อเดียวกัน ถ้าเฮาเอาปัญหาตัวนี้ไปปฏิบัติถูกนี่นะ แก้ไขได้หมดเลย อันสิว่าข้อขัดแย้งระหว่างวัดกับบ้านสิมีปัญหาเนาะ นี่ต้องเอาตัวนี้ไปแก้ไข หนึ่ง เพิ่นว่า อุปสมบทบ่ละเลยการเยี่ยมยามภิกขุ หรือว่าหมั่นเยี่ยมยามภิกขุ พอออก ความเจริญ แต่ว่ามันแปลกอยู่เด้ อาตมา พระพุทธเจ้าบอกว่าอุบาสิกาเด้ แ แต่เพิ่นเอาอุปสรรคขึ้นก่อนเลย ความเสื่อมกับอุปสรรคเสื่อม มันแม่นเด้ อุปสรรคแปลว่าพ่อออกเด้ เสื่อมก็พ่อออกเสื่อมก่อน คันสิเจริญก็พ่อออกพาเจริญ เพราะว่าพ่อออกเป็นผู้นำ เป็นหัวหน้า แม่นนับแต่ครอบครัว บ้านเมืองก็แม่นพ่อออก คันพ่อออกพาเสื่อม มันก็เสื่อมก่อนคือกัน พ่อออกเสื่อมก่อนนั่นแหละ คันให้เจริญก็พ่อออกคือกัน อุบาสิกาก็ตามมาหั่นแหละ แต่เพิ่นว่าในที่เพิ่นว่าอุปสรรค เอ๊ะ เพิ่นคือบ่ว่าอุบาสิกานำ อาตมาก็สงสัยอยู่ ว่ามันเบิ่งคักๆ ตัวจริง มันแม่นพ่อออกอีหลี พ่อออกเสื่อมก่อนอีหลี เพราะมันน้อย ไปเบิ่งในแต่ละบ้านนี่ เฮ็ดบุญอยู่ไสก็ตาม บุญปฏิบัติธรรม บุญประเพณีหยังก็อย่า พ่อออกสิน้อยนะ แต่ว่าเอาว่าฝ่ายดีเนาะ ในนี้ หนึ่ง เพิ่นว่าบ่ละเลยการเยี่ยมยามภิกขุ หมั่นเยี่ยมยามภิกขุ เพิ่นมาอยู่ในวัดนี่ เพิ่นขาดเหลือบ่พออันใด ขาดเขินอันใด ปัจจัยสี่เพิ่นน่ะ เฮาก็มาเยี่ยมมาคอยแหน่ อย่าเฮ็ดแนวนี้เด้อแม่ออก อย่าให้เป็นเหมือนน้ำ อิหยังก็ปลาส้มน้ำใหม่เด้อ มาเปิดสำนักสงฆ์ โอ้ย บักหลายๆ หลายเดือนหลายปีไป บ่มีคนสิเข้ามาใกล้ อยากเป็นแนวนั้นส่วนหลาย ยังใหม่ๆ นี่ อุ้ย คนยังมา คือแล้วมันยังบ่ทันได้มีเนาะ คือก็ดีคือกัน แต่ว่าเฮิงไปก็เริ่มแล้ว เริ่มจะห่างไปห่างไปแล้วนะ โดยเฉพาะผู้อยู่กับบ้านกับเมืองเฮานี่แหละนะ ต้องหมั่นมาเยี่ยม การอำนาจการปกครองเฒ่าแก่แนวโฮมเฮานี่ ต้องมาเบิ่งมาเยี่ยมมาคอย เพิ่นเป็นแนวใดนะ วัตถุปัจจัยใช้สอยเพียงพอบ่ เพิ่นต้องการอยากเฮ็ดหยังทำหยัง หรือเพิ่นเจ็บไข้ป่วยเป็นก็มาดูแลมารักษา นี่นะ สอง บ่ละเลยการฟังธรรม อ้าว เห็นบ่ สนใจในการฟังเทศน์ ข้อนี้แหละมันจะปู้บ่ได้นะ ฟังเทศน์นี่แฮงน้อย มีบุญแต่ละปาง มีเรื่อง มีบุญวัดบุญเฮือนก็ตามนะ ให้สนใจ การศึกษาพระธรรมนี่ ถ้าบ่มีการฟังแหละ สิเอาไปเฮียนอยู่ไสพวกเฮา บ่มีโฮงเฮียนนะ สอนธรรมะนะ นอกจากโฮงเฮียนนักธรรม เปรียญธรรม ผู้บวชมา พ่อออกแม่ออก เฮามีโอกาสได้มาเฮียน มาจดมาแต้มเอาแฮงแล้ว จั่งซั้นการเฮียนธรรมะวินัยที่ง่ายที่สุดคือการฟัง เห็นบ่ ฟังเอา บ่มีกระดาน บ่มีโฮงเฮียน บ่มีคอมพิวเตอร์ อันนี้นะ คอมพิวเตอร์อันนี้ในหูนี่แหละ ทั้งสองอันนี่แหละ ในจิตใจในสมองนี่แหละ สิจะรองรับเอา เพราะฉะนั้นอาศัยการฟัง คันการฟังยังบ่อยากฟังแล้ว เสื่อมแน่นอน บ่เจริญ สิเอาหยังมาฮู้ ขนาดฟังยังบ่อยากฟังแล้ว นี่อันนี้ความเสื่อมแบบว่าไปคู่ๆ กันเลยเนาะ นั่นนะ สิไปศึกษาธรรมะให้ได้เข้าใจให้ได้ ขนาดฟังยังบ่อยากฟังแล้วนี่นะ มีแต่ฟังลำฟังเพลง ธรรมะบ่มีฟัง สิฟังอยู่เฮือนก็บ่ฟัง ฟังอยู่วัดก็บ่ฟัง แล้วซาดเลย จั่งซั้น ให้เฮาเป็นชาวพุทธ บ่ปะ บ่ตะถิ่มการฟังธรรมเด้อ สาม ศึกษาในอธิศีล ศีลที่ยิ่งขึ้นไป ศีลที่บ่ขาด บ่ทะลุ บ่ด่าง บ่พร้อย พวกเฮามีรักษาศีลธรรมดาได๋ ลูบๆ คลำๆ ในศีลซื่อๆ ได้แหน่บ่ได้แหน่หั้นแหล้ว แต่เคยคิดบ่สิรักษาศีลห้าให้บริสุทธิ์อยู่นี่ เคยคิดบ่ มีน้อยแม่นบ่ แม่นบ่ มีน้อย ออกไปตลาดดงไปเจอจิหล่อ เอาเมือขัวซะนะ วะ แหน่ ศีลข้อหนึ่งขาด แม่นบ่แม่ออก โอ้ หอยก็มีเว้ย หอยตัวบักใหญ่หนึ่ง หอยปังมาต้มคักเลย หอยกี้เท่ ซุมอาตมาไปเห็น เพิ่นอยากเอาไปปล่อย แม่ออกอยากเอาไปต้ม มันคนละเรื่องกันเลย แม่นบ่ นะ อาตมาเอาไปสุยเทื่อหนึ่งนะ ไผบัก ตนา วัดนาแกอุดรนี่แหละ เอาหอยกาบกี้ไปปล่อย ก็คุหนึ่งแม่ออก เอาไปบักเฮงพายเฮือ เอาตายคัก เขาสิมาเอานี่ตะฟังนี่ เฮ็ดได้ไดเจิดแม่ออก สิขี่เฮือออกไปบ่มีเฮือ เจิดหอย ให้มันตกเลิกๆ พุ้น แกว่งมันแปรๆ เด้อ เจิดหอยตกจุ่ม ไปเด้อ ไปเด้อ รักษาตัวมันรอด นั่นนะ โอ้ย ยังว่า เอาไว้ถอดลงแค่ดาฟั่ง ผู้นี้ก็สิงมไปต้มต่อวะ จะว่าเขาชอบหรือบ่จัก บางทีเจิดไปคนละทิศละทาง มันตกห่างกันเนี่ย คือสิหายากว่าซั่นนะ นั่นแหละ นี่ศีล เพราะว่าคันศีลบริสุทธิ์นะ เฮามีศีลนี่ ศีลห้านี่ โดยเฉพาะศีลพื้นฐานของความเป็นมนุษย์ คันมีศีลห้าแล้วสังคมอยู่เย็นเป็นสุข สำบายตำรวจทหารเลย คันมีศีลห้าทุกครอบครัวเฮือนซานบ้านช่อง บ่มีคนฆ่าฟันรันแทงกัน บ่มีคนลักมกจกห่อ ฉ้อโกงเอาของกัน บ่มีคนล่วงเกินประเวณีผัวเมียคนฮักของกัน บ่มีคนขี้ต้มขี้ตั๋ว บ่มีสแกมเมอร์ อีสังเขาเอิ้นคุมื้อนี้ คอลเซ็นเตอร์ เซ็นเตอร์ อีสัง บ่มีแล้ว บ่มีคนสิมาต้มมาหลอก บ่มีคนขี้เหล้าเมายา คนติดยาเสพติด มันสังคมมันสิน่าอยู่ขนาดใด แม่นบ่ คันมีศีลห้าเป็นพื้นฐาน แต่คันศีลห้าที่ยิ่งขึ้นไปที่บ่ขาดเลย คือผู้บรรลุโสดาบันจะบ่ล่วงศีลห้าเลย น่าเห็นบ่ ศีลที่ยิ่งขึ้นไปมันธรรมดาเด้ ศีลห้านะ เป็นศีลของพระโสดาบันเด้ คันบ่ล่วงเลยเด้ บ่ล่วงโดยอัตโนมัติเลยเด้ บ่ขาดเลยเนี่ย มันต้องในนั้น ก็จะเจริญในธรรมยิ่งๆ ขึ้นไป บ่แม่นว่า โอ้ย รักษาแหน่ บ่รักษาแหน่ บ่ได้อยากก็เอามันโลดแหละ เพราะว่าพอเหล้ากินเหล้า พอเบียร์กินเบียร์ หำมันเลย เพราะว่าเนี่ย มันได้สิบริสุทธิ์จักเทื่อ ตั้งใจสิรักษาเบิ่งได้แม่นล่ะ เคยกวดอยู่บ่ศีลแม่ออก ฮะ แต่ละมื้อเคยกวดศีลอยู่บ่ มื้อหนึ่งทวนศีลอยู่บ่ เฮาได้หรือบ่ ครบหรือบ่ บ่ค่อยมีเลยแม่นบ่ ต่อไปลองเห็นดูเด้อ ตื่นนอนขึ้นมาเมื่อคืนนี่กูล่วงข้อใดแน่วะ เฮ้ย ได้อยู่ เฮ้ย ได้อยู่ คือบ่ได้ยังมีแต่นอน แต่เช้าไปหาเที่ยงตั้งใจ ได้บ่ เที่ยงมากวดเบิ่ง สวยๆ มากวดเบิ่ง โอ้ย ได้อยู่เว้ย ค่ำๆ มา ตั้งใจรักษาต่อไปอีก ได้เบิดมื้อ โอ้ย ได้อยู่เว้ยนี่ มันก็ภูมิใจ อันนี้จักได้บ่ได้ บ่ได้เคยกวด มันเฮ็ดผิดปะ บ่ได้คิดว่ามันผิดนะ ก็เลยบ่ฮู้ว่าตัวเองมีศีลหรือบ่ มีอยู่เด้แม่ออก แต่เฮาบ่เคยกวดเบิ่งว่าเฮามีครบหรือบ่ ก็เลยแต่ก็ยันหย่อเจ้าของว่า โอ้ย ข้าน้อยเฮ็ดบ่ได้แล้ว อาญาเอ้ย ที่จริงได้อยู่ได้บางมื้อนะ ตั้งใจเบิ่งแหน่เด้อบัดนี้ คันได้มื้อนี้ โอ้ย มื้ออื่นกูก็สิให้มันได้อีก บ่อยากฆ่าสัตว์ก็กินของเก่าของแห้ง กินของตายแล้ว เขาซื้อ เขาขายก็บ่ได้อึด เนี่ย มันก็เว้นได้อยู่อะ อันนี้ ก็รักษา เนาะ สี่ มีความเลื่อมใสหลายในภิกขุที่เป็นเถระ ผู้เป็นนวกะและเป็นมัชฌิมะ เลื่อมใสในภิกขุ บวชใหม่ก็ตาม เป็นพระเถระผู้ใหญ่ก็ตาม หรือบวชปูนปานกลางก็ตาม ให้มีความเลื่อมใสเสมอกัน บ่แม่นมาเลื่อมใสแต่ยาฐาน ยาคูน้อย ยาคู อันน่ะ ผู้อ่อนกว่า หรือยาพ่อยาตา นำวัดนำวาแล้วบ่สนลาว โอ้ย บ่เป็นตาสิได้บุญดอกยาพ่อเนี่ย เพราะว่า โอ้ย อย่าไปว่าได้แม่ออก ไหน เฮาเบิ่งบ่เห็น เฮาบ่ได้อยู่นำเพิ่นใด องค์ใดศีลบริสุทธิ์ บริสุทธิ์ อยากฮู้องค์ใดศีลบริสุทธิ์ ต้องอยู่ร่วมกันเป็นเวลานานๆ บ่แม่นสิไปเห็นต่อหน้าชั่วคราว นั่งหลับตาแล้วว่า โอ้ย องค์นี้สิถึงแล้ว บ่แม่นเด้ บางเทื่อดีต่อหน้า ลับหลังบ่ดีก็มี เจ้าบ่ได้อยู่นำเหิงแม่นบ่ อยากฮู้ว่าคนมีศีลหรือบ่น่ะ แม่นพ่อออกแม่ออกก็ตาม หรือแม่นพระสงฆ์ก็ตาม สามเณรก็ตาม ต้องอยู่ร่วมเหิงๆ เพราะทำผิดเนี่ยมันอาจจะแกล้งเฮ็ดได้คนน่ะ เวลาเข้าสมาคมก็ห้วย ก็หวังแน่แหล้วเข้าหมู่เนาะ เสงี่ยมเขี้ยมคมนี่แหละ ไปอยู่เหิงๆ เนาะ มันก็เผยแผ่ธาตุแท้ออกมาแล้วบาดนี้ ลึงกันแล้วนะ คือว่าเหิงๆ นี่เห็นขี้หื่นว่าไงซะนะ อยู่เหิงๆ ผู้มีปัญญาจั่งฮู้ ผู้บ่มีปัญญาก็ฮู้บ่ได้นะ ในจั่งใดมีความเหลื่อมใส ในนั้น เพิ่นจั่งว่า ในพระพุทธเจ้าเพิ่นจั่งให้เฮ็ดเป็นสังฆทานน่ะ ดีกว่าบุคลิกทานน่ะเด้ ดีกว่าให้บุคคล เพราะบางเทื่อเฮาบ่เลือกบ่ได้ ยิ่งเฮาบ่ฮู้ธรรม บ่ฮู้วินัย สิเอามากวดสอบเพิ่นแฮ่งบ่ฮู้ ว่าไผผิดอันใดถูกอันใดแฮ่งบ่ฮู้ จั่งซั้นน่ะ ทานเป็นสังฆทานดีกว่า บ่จำเพาะเจาะจง นี่ ได้บุญทั้งขึ้นทั้งล่อง องค์มีศีลน้อยก็ได้ องค์มีศีลปานกลางก็ได้หลายขึ้น องค์มีศีลสูงกว่า มีฌานสมาบัติอิหยังต่างๆ หรือได้บรรลุธรรมก็แฮ่งศีลได้บุญสูงขึ้น แต่หากได้ทั้งหมด อาตมาเคยเปรียบเหมือนเก็บเงินน่ะ โฮมเงินน่ะ โฮมเทิงใบน้อย ใบปานกลาง ใบใหญ่ ได้หมด เอาเบิดคู่ใบ ว่าซั่น บ่แม่นว่าอยากเอาแต่ใบดีๆ เพิ่นเลือกบ่ถูกบัดนี้ มาดีในต่อหน้าเจ้านะ โอ้ย ได้ใบน้อยอยู่นะเพิ่น เห็นบ่ ตัวเองบ่ฮู้จักเลือกหั้นนะ หรือว่าเลือกบ่ได้ หาเลือกยากจั่งซี้ เลยบ่ได้เฮ็ดซ้ำบัดนี้ เพราะมันบ่ถูกใจ หรือมันบ่ได้ดังใจเฮาจั่งซี้นะ พระหลายๆ เณรเต็มอยู่ก็บ่ทำบุญบัดนี้ ยังแต่คาหาเลือกอยู่หั่น มันเบิดโอกาสตัวเองไปซื่อๆ นั่นแบบนั้น เป็นจั่งว่า แต่ว่าอยู่โดยสงฆ์น่ะ สงฆ์จะต้องอยู่ พระสงฆ์ทั้งหลาย ผู้เก่าผู้ใหม่ก็ดี ผู้จะลงพระพุทธศาสนา เป็นเนื้อนาบุญของโลกนะ เฮาก็ต้องสนับสนุน เหมือนกับเพิ่นอยู่ในนี่ วัดใหม่อันนี้ แล้วเขาก็มาอุปถัมภ์ประถาก บัดนี้ ห้า ฟังธรรมอย่างบ่ค่อยเพ่งโทษติเตียน นี่ระวังอันนี้ก็ได้ ศีลวัตรคนเก่า นักปราชญ์เก่า นักบวชเก่า เพิ่นมักอวดฮู้กว่าพระ ฟังยาคูเทศน์บ่ได้ ยิ่งไปตำกิเลสเจ้าของ มาเว้าให้กูอีกแล้ว เพิ่นว่า นั่นนะ ว่า หรือว่าเพิ่นฮู้บรมบาลีกว่า พระกำลังฝึกฝน กำลังเทศน์ อาจสิมีขาดตกบกพร่องแหน่ บางคำบางตอน หรือบางเรื่องบางราว แหน่ ผิดแล้วเด้ฮะ โอ้ย องค์นี้เว้าบ่คักละ เลยบ่ได้อันธรรมะดีๆ นั่นน่ะ คันผู้ใดมักเพ่งโทษติเตียน คันผู้ใดฟังเทศน์ คือบ่ ธรรมะอันที่เป็นหลักธรรมดีๆ น่ะ บ่สนใจ จอบแต่ มันสิผิดบ่อนใดวะ สิตกหม่องใด เพิ่นเทศน์ให้ฟัง นี่ๆๆ กูว่าแล้ว หม่องนี่แหละ เพราะว่าฮะ บางคนก็ติอีหลีต่อหน้าพระ จนพระสิโตนสมาธิพู้นแหล้ว บางองค์ เว้าใส่ ในนั้นในนี้ มี อาตมาก็เคยเห็นมาแล้วนะ โจดเลย มันแบบนั้นนะ จวาดเลยนะ หันเลย อันนี้คือ อันนั้นแหละ ฟังเทศน์ ทั้งเทศน์แล้วคอยเพ่งโทษติเตียน แล้วเฮาฟัง ฟังเอาได้มันถูก คันสิติก็หาโอกาสไปหาเพิ่น โอ้ลมกับเพิ่น เว้านะ โอ้ย ท่านอาจุยาคูเทศน์มันคักอยู่ มันลืมข้อหนึ่งบ่ยา เบิ่งคืนนี้เด้อ ข้าน้อยสิ นั่นแหละก็ไปหาเพิ่น มันจั่งถืก จักเทศน์อยู่สังยาคูดู นะ เว้าไปก่อน นี่ไปตำกิเลสเพิ่นนะโว้ย เอฟเอาทางนอกมันก็มีนะ นี่แบบนั้น นั่นแหละเพ่งโทษติเตียน ก็เลยบ่ได้ธรรมะอันดีๆ เพราะมีแต่สิถ่าติอย่างเดียว จั่งซั้น อย่าเพ่งโทษติเตียนเวลาฟังธรรม ข้อหก บ่แสวงบุญผู้รับทักขิณานอกพุทธศาสนา เจ็ด ทำอุปการะในศาสนานี้ก่อน อันนี้บุญนอกศาสนาน่ะนะ ทักขิณาก็หมายถึงผู้รับทานนั่นแหละ นอกศาสนา ส่วนหลายเฮาไปเฮ็ดบุญนอกศาสนาเนี่ยหลายกว่า เพราะเฮาถือหยังมาแม่ออก ถือพราหมณ์กับพุทธ แม่นบ่ สิเฮ็ดบุญเฮือน ซุมเจ้าว่าเอาไปหาบุญหยังก่อน มาขึ้นเฮือนใหม่ซุมเจ้าน่ะ เอาพุทธหรือเอาพราหมณ์ขึ้นก่อน ฮะ ข้อยอาตมาว่า 90 เปอร์เซ็นต์ เอาพราหมณ์ขึ้นก่อน แม่นบ่ พู้นแต่บ่ได้แจ้ง เพิ่นเอาไปขึ้นก่อน เห็นบ่ หลายคนก็ไปหาหมอ หาหมอดู หมอเดา หามื้อใดมื้อขึ้น มื้อฟู สิเฮ็ดบุญเฮือน อันนั้นแหละไปหาพราหมณ์ก่อน เห็นบ่ นะ หรือบุญนอกพุทธศาสนา อย่าลืมเด้อเนี่ยโยม คันบุญอันใดที่บ่แม่นคำสอนของพระพุทธเจ้านะ บุญที่ยิ่งเฮ็ด ยิ่งเมา ยิ่งเฮ็ด ยิ่งหลง ยิ่งงมงาย อันนั้นแม่นบุญนอกพุทธศาสนา นะ ยิ่งเฮ็ดยิ่งพอกพูนกิเลส มัวเมาลุ่มหลง เมากิน เมาหลิ้น เมาม่วน นะ ออกลำทำเพลง กินเหล้า เมายา ฆ่าสัตว์ ตัดสิทธิ์ วีดแม่งัวตัวควาย หาแนวมาเสพมางาน หรือติดหลิ้นอบาย หลิ้นเบี้ยเจียไพ่ หลิ้นการพนันต่างๆ ในบุญในงานอันนั้น อันนั้นบ่แม่นบุญในทางพุทธศาสนา หรือไปหาบวงสรวงจั่งซั้นจั่งซี้ นะ ไปหาไหว้ผีไหว้เทวดาทางอื่น นั่นบ่แม่นบุญในศาสนา นะ บุญในศาสนาน่ะต้องเฮ็ดเพื่อให้มันถูก เอิ้นว่าให้มีศีล ให้ทาน รักษาศีล เจริญภาวนา นะ เพิ่นสอนไว้ในนั้น ยิ่งเฮ็ดให้ลดละกิเลส นะ ลดละความงมงาย ความลุ่มหลง เนี่ย บุญในทางศาสนา บ่แม่นยิ่งเฮ็ดยิ่งหลง ยิ่งเฮ็ดยิ่งเมา อันนั้นบ่แม่นบุญในศาสนา บ่แม่น แล้วก็ให้อุปถัมภ์บุญในศาสนานี่ก่อน เห็นบ่ ไหน เพิ่นมีบุญ มีกิจ มีงานอันใดสิเฮ็ด มาให้ความอุปถัมภ์อุปัฏฐากก่อน ให้ความสำคัญก่อน บ่แม่นไปให้ความสำคัญบุญนอกศาสนาก่อน เข้าใจ บุญนอกศาสนาก่อน แผ่เงินกันมาเฮ็ดวัดเนี่ย เฮือนละ 100 บาท เฮือนละแสนนี่ได้บ่ บ่ค่อยได้นะ เก็บเงินไปจ้างลำเรื่อง บ่ฮอดอาทิตย์หนึ่ง ได้เบิดเป็นแสนเนาะ 5-6 หมื่นบาท แสนบาทได้เลย แต่เก็บไปเฮ็ดโรงเรียนบ่ ไปสร้างวัด สร้างหอแจกกุฏิได้บ่ฮะ อาทิตย์หนึ่งได้บ่ปานนะ บ่ได้ บ่ได้แม่นบุญเด้นะ มีแต่ม่วนแต่เมา บ่ได้แม่นบุญเด้ บ่แม่นพระพุทธเจ้าสอนเด้ บ่ได้มีเด้อ บุญสำเร็จจากการเบิ่งลำเรื่อง บ่มี บุญสำเร็จจากการกินเหล้ากินเบียร์ บ่มี บุญสำเร็จจากการฟ้อนรำวง บ่มี นั่นมีแต่พอกพูนกิเลส พอกพูนตัณหา ให้เกิดราคะโทสะโมหะ นั่น นั่นแหละ จั่งซั้นนะ ให้บุญที่เป็นบุญในทางศาสนาน่ะ ให้สนับสนุน เพิ่นขวนขวาย เพิ่นแผ่ เพิ่นผายหยัง เพิ่นบอกบุญหยัง ให้ความสำคัญ ให้สนับสนุนนั่นเองเด้อ นั่น เข้าใจเนาะ ใครเฮ็ดได้คือดังกล่าวนี่เจริญแน่นอน พุทธศาสนาให้เจริญแน่นอน แล้วก็สิแก้ปัญหาต่างๆ ได้นะ นั่นต้องเฮ็ดหน้าที่อุปสกอุปสิกาให้มันถูกต้อง เพิ่นบอกไว้แล้ว เหตุมันเสื่อม เหตุมันเจริญ มันอยู่นี้ ต้องแก้ที่เหตุของมัน ทีนี้บางเทื่อเฮาในชาวพุทธนะ ทั้งฝ่ายพระสงฆ์ก็ดี ทั้งฝ่ายฆราวาสโยนกัน เพ่งโทษกัน ว่าเป็นนำพระสงฆ์ ว่าเป็นนำญาตินำโยม ญาติโยมว่าเป็นนำพระสงฆ์ แต่เป็นเพราะเหตุใด มันต้องเบิ่งเหตุที่พระพุทธเจ้าทรงสอนนี่ ไปแก้ตามนี้ ฝ่ายพระสงฆ์ ความเสื่อมของพระสงฆ์มีหยังแน่ พระสงฆ์ก็มาแก้ฝ่ายตนเองตัวนี้ เอาธรรมพระพุทธเจ้าทรงชี้เหตุโทษนะว่ามันเสื่อมเพราะเหตุอย่างนี้ อย่างนี้ อย่างนี้ มาแก้ไขตนเองในพระสงฆ์ ญาติโยมมันเสื่อมเพราะเหตุเจ็ดประการ ตรงกันข้ามเมื่อวันกี้นี้ ก็มาแก้จุดนั้นของญาติโยม มันก็บ่มาเถียงกันบัดนี้ บ่แม่นมีแต่ชี้โทษกันไป ชี้โทษกันมา แต่ว่าบ่ไปแก้ไขที่ต้นเหตุของปัญหา โดยนำเอาหลักธรรมของพระพุทธเจ้านี่เป็นหลักในการแก้ไข อันนี้จั่งใดว่าเฮาเป็นจั่งซั้นเด้อ นี่ คันแก้ถืกนี่ โอ้ย สำบายเลยนะ นั่นน่ะนะ พระศาสนาเฮาก็สิอยู่ได้ร่วมกันอย่างมีความสงบสุข ทั้งฝ่ายญาติโยม ผู้อุปถัมภ์อุปัฏฐาก ทั้งพระสงฆ์ที่เป็นผู้บริหารในวัดในวา ผู้ดูแลวัดวาพระศาสนาเนาะ เอา ฝากไว้เท่านี้สำหรับวันนี้ ก็ขอให้เฮาทั้งหลายจงมีความสามัคคีพร้อมเพรียงกัน มองกันด้วยความฮักความเมตตา เข้ากันได้เหมือนน้ำกับน้ำนมเด้อ อย่าแตกแยกนะ อย่าผิดข้องต้องเถียงกัน เหมือนให้เข้ากันบ่ได้ก็เหมือนน้ำกับน้ำมัน บ่ได้เรื่อง ให้มันเข้ากันได้เหมือนน้ำกับน้ำนมเนาะ พร้อมเพรียงกันสร้างสาพัฒนาวัดวาอารามพระพุทธศาสนาให้เจริญรุ่งเรือง เนี่ย ก็พัฒนาบ้านเมืองให้รุ่งเรืองสืบไป ให้มีศีลมีธรรมเป็นคุ้มครองบ้านเมือง ให้พระศาสนาเฮาจึงเจริญยิ่งๆ ขึ้นไปเนาะ นะ อนุรักษ์รักษาสิ่งแวดล้อมธรรมชาติเด้อ ตัวนี้สำคัญ คืออันในโฮมเมืองเพิ่นเว้าหั่นแหละ ป่าไม้เฮาสิมาถากมาถาง เอามาเฮ็ดสวน เอาไปใช้ประโยชน์ส่วนตัวหรือของบ้านก็บ่ได้ คันวัดบ่อนุญาต อนุญาตให้มาหากินก็หาเห็ดหาหยังได้ คันเอาไม้ก็จงไว้ให้มันเกินกอแน่นะ แต่ว่าสัตว์สานี่ขอแผ่นำแหละ ในมีชีวิตนี่เด้อ อย่ามาหายิงนกยิงหนูในป่านี่ อันนี้ให้มันเป็นเขตอภัยทานเสีย ปล่อยมันให้มาอยู่มาซ่อนมาหลบ มาออกแม่แพร่พันธุ์ อย่าสิไปฆ่ามัน ให้เป็นเขตอภัยทานซะในวัดนี่เด้อ บ่ได้ยินเสียงนกฮ้อง ออกนอกวัดไปเข้ามาในวัดในสำนักสงฆ์ก็ โอ้ย นกกระฮอกกระแตเต้นแซวๆ เว้ย ไป เบิ่งนกเด้อ อยู่วัดป่า อยู่สำนักสงฆ์สุวรรณคีรี นกหลายหลาย เขาเจ้าบ่ฆ่ามัน ซี้แล้วบ่ อันนี้เขาไปดงบักใหญ่ เห็นบ่ อาตมาไปดงบ้านธาตุ อาตมาเรียกว่าดงตาย กกยูง กกยาง กกแคน กกบาก บักใหญ่ สองสี่ห้าอุ้มก็มี มิดเข้าไปไม่ออก บ่มีนกสิฮ้อง กะเล็นสิเต้นให้เบิ่งตัวหนึ่งก็บ่มี เพิ่นกินเบิดแล้ว ปานนั้นเอาไปปล่อย ซุมอาตมาเอาไปปล่อย เอาไปยามใดบ่เห็นจักเทื่อ บ่เห็นมันขยายพันธุ์ มันเข้าหม้อเขาเบิดแล้วแถวนั้นนะ นี่แหละ มันเลย โอ้ บ่มีชีวิตชีวา บ่มีสัตว์สาให้เบิ่ง บัดไปบ้านเพิ่น มีฮอดในหน้าเฮือนนำสวน กระฮอกกระแต นกบินปุ้มอยู่นำสวน นอนในสวนหลังบ้านหลังเฮือน นำต้นม่วงนะ ไป โดยเฉพาะคันเป็นไปเมืองไทย ไปทางภาคกลางลงไป บ่แฮงหลายนะ ไปอินเดียคือกัน นกหนูปูปีกระฮอกกระแตแล่นนำเดิ่นบ้านหยาบๆ อยู่ ทั้งต้นไม้เขาอึดกว่าเฮา แต่ว่าสัตว์เพิ่นยังหลายกว่าเฮา เฮาป่าไม้ยังหลาย หาสัตว์สิเบิ่งก็บ่อยากมี เพราะกินมันกระดอกกระเดี้ย เห็นบ่ ซั่นต่อไปนี่ เอาวัดนี่ให้เป็นเขตอภัยทาน ให้มันได้มาออกแม่แผ่ลูก อยู่วัดไชยพรอาตมาเนี่ย มันบ่มี สวนอ้อยอ้อมเบิด มันมานอนอยู่หั่น คืนมาค่ำๆ มันมาฮ้องแซว นกเนี่ย มา มันมีบ่อนอยู่ เห็นมันปลอดภัย มันไก่ป่าก็หลาย แน่ เห็นบ่ เดี๋ยวนี้สวนอ้อย สวนยางอ้อมหมดเลย ยังแต่ดอนในวัดหั่นเลย แต่กี้บ่มีงูหลายแม่นบ่ อีนี่มันบ่มีบ่อนอยู่ มันงูมาอยู่วัดแล้วบัดนี้ อ้าว มีงูแล้วบัดนี้ งูก็มาบัดนี้ มันบ่มีบ่อนอยู่นะ นี่ก็อย่ามัน เฮาก็ระวังเอาแหละ นี่ อันนี้มันก็เป็นเขตอภัยทานนะ นี่ฝากไว้อนุรักษ์ สิยังเท่าใดวัดก็ต่อไปเด้อ เบิ่งไปเบิ่งไป หนึ่งในวัด สองก็เขตป่าสงวน คันเพิ่นมีรักษาไว้ดีแน่ สามก็ผีป่าช้า พอสิได้ป่าได้เบิ่ง ก็หันหมดแล้วนะ บ่จักสวนอ้อยสวนมัน สวนยางนะ สวนยางก็ยังพอใคร่มีป่ายางขึ้นแทนนี่ สวนอ้อยกับสวนมันนี่แหล้ว สวนอ้อยนี่หมดแหละนะ ฮากมันก็บ่ยัง หน่อไม้ไล่เพียงก็บ่ได้กินเนี่ย เบิดเลยนะ ของดูดของไถออกจูดถิ่มพร้อม เนี่ยจังเห็น โอ้ย นั่นแหละ คันบ่อาศัยวัดต่อไปนี่ อาตมาคือสิเบิดเลยต่อไปนี่ เบิดได้ คันว่าเพิ่นยังบ่คุ้มครองบ่ได้ต่อไปนี่ เบิดแท้ๆ ป่านี่ ซั่นเนี่ย สิได้เบิ่งในวัดนี่เด้ พากันรักษาไว้ ก็สมควรแก่เวลาในท้ายที่สุดนี้ ขอน้อมนึกเอาคุณพระพุทธ พระธรรม พระสงฆ์ บุญกุศลใดเฮาได้สั่งสมรวมไว้ จงน้อมมาเป็นที่จั้งที่พึ่ง ปกป้องคุ้มครองเฮาท่านทั้งหลาย ให้ปราศจากทุกข์โศกโรคภัยไข้เจ็บ ปราศจากจิตอันเป็นอกุศล ขอให้เจริญงอกงามไพบูลย์พูนสุขในชีวิตของตนของตน เจริญในศีลในธรรมยิ่งๆ ขึ้นไป จนตราบเท่าถึงความพ้นทุกข์คือพระนิพพานพุ้นเทอญ สาธุ สาธุ สาธุ